এত দা দা করিস না, বুঝছো তুই? দাদি কিতা করতে? এক কাম কর, তুমরার আম্মারে আইজ থাকি ডাকবায় বড় আম্মা, আর আমারে ডাকবায় ছোট আম্মা। কারণ আমারে ছোট আম্মা ডাকলে লাভ আছে। আম্মা, বাগরি আম্মা, আমি আপনারে স্বীকৃতি দিচ্ছি, আপনে তাইন বড় আম্মা। দেখি রে বউ, আত হরাও। সরি, ও পুরানো অভ্যাস। আচ্ছা আম্মা, এখান প্রশ্নর উত্তর আমারে দেউক্কা চাই। আপনে তো আমার হউররে কখনো বিয়া শাদি করছইন না। আপনে কুন দাবি লইয়া এবারে সরাসরি ঘরর ভিতরে আইয়া হামাই গেলা? প্রেমর দাবি বড় দাবি, যে ধরিয়া রাখতো পারে, বুঝছো নি? আমি প্রেমর দাবি আমার ঘরো আইয়া হামাইছি। আমার কটাই অইলো গিয়া জান, কইলজার আধা খান। আরে, বুড়া বয়সে কি প্রেম? আমার ঘরর কথা কইরাম। তুমি কিতা বা খিজালত কররায় নি? জি, জি না। আমি তোমার হউর অই, সম্মান দিও। জি না, বেয়াদবে মাফ করবা। আমি খিজালত ধামান নাই। মানে, পরিস্থিতিটা বুঝার চেষ্টা করলাম, মোটামুটি। তাই না, আম্মা? ও ভাইসাব, আপনে সুমিরে লইয়া আওয়ায় মনো করছিলাম আমরার এক গতি অইবো। ই তো দেখলাম আপনে আমরারে আরো দুর্গতিত ফালাই দিয়া। হুনুক্কা ভাইসাব, আপনে কথাটা সঠিক কইলা না। আমি আপনারারে বেগতিত ফালাইছি না। বেগতিত ফালাইছইন তো আপনার বাপে আর আমার হউর কটাই আব্বায়। ওই দেখো, ও বেটিন্তর কান্দা ছাড়া কুন্তা নাই। আচ্ছা ভাইসাব, আমরা এক কাম করি, আব্বারে আমরা তুকাইয়া বার করি। তুকাইয়া বার করিয়া নায় নি, তারা দুইজনরে সামনাসামনি করি। সামনাসামনি করি তো বুঝিলিমু, কে আসল আর কে নকল, কে ঘটনা হাছা কইরা, কে মিছা কইরা। ঠিক কইছো, ঠিক কইছো। আও সকাল। আপনে বাড়িত যাবা, হুরু আম্মা, বাড়িত যাইন না জানো? সালাম আলাইকুম। শক্ত, শক্ত। আমার